ฮาก็ไปสวดกุศลธรรมา มาติกาบังสุกุล ถวายผ้าบังสุกุล อุทิศส่วนบุญส่วนกุศล อยู่ในถ้ำ บางถ้ำเขาก็สิ อันนี้อยู่ผาตะบอง เขาสิเฮ็ดเป็นตู้กระจก เพราะไว้แล้วเอาพวกโครงกระดูกอิหยังต่างๆ ของคนใส่กองไว้หั่น อันนี้บ่แม่นทุ่งสังหารเด้ ทุ่งสังหารหลายกว่านั้นอีก ที่ประเทศเขาเจ้าเกิดสงครามขึ้นมา ก็บ่ต้องเว้ายาวเรื่องสงครามของเขาเจ้า แต่มาเว้าตรงจุดที่ว่าขนาดเขาเคยล่มสลายปานนั้น ผู้เฒ่าผู้แก่ที่มันฝังแน่นในหัวใจเขายังรักษาไว้ ยังมาปฏิบัติได้คือเก่า เนี่ย เห็นบ่ เดินเข้าไปฮอดโฮจิมินห์ก็คือกัน ก็บ่คือ บ่คักท่อเวียด บ่คักท่อกัมพูชา เมียนมา หรือไทยเฮา สามประเทศนี่ และสี่คือประเทศศรีลังกา ประเทศศรีลังกาเดินตั้งแต่เมืองโคลัมโบมาที่เมืองแคนดี้ มาที่อนาปุระ เดินตลอด หมายว่าเดินข้ามเกาะศรีลังกาเลย พากันเดินธุดงค์ธรรมยาตรามา บ่ได้ซื้ออาหาร บ่ได้นอนโรงแรม พักวัดตลอด และตลอดระยะเวลาเส้นทางที่เฮาเดินนี่ มีคนต้อนรับ แดดแฮงๆ บางมื้อพากันเอาใบตองนี่ ชาวพุทธเฮานี่เห็นพระเดินมานี่ ถนนลาดยางฮ้อนๆ จักไปได้ใบตองกล้วยมาแต่ไส สองคันรถ คนเบิดบ้านเบิดหยัง เด็กน้อยผู้ใหญ่ ได้ผู้ละก้านละก้าน ใบตองถือมาปูยาวไปให้พระ ฮองเท้าให้พระ ย้านพระเท้าโพง ขอบุญนำส่วนนี้ก็เอา ว่าซั่นว่า มีอยู่เมืองหนึ่ง เขตเมือง พากันย่างข้าม จับกิโลเบิ่ง 3 กิโลครึ่ง ที่เอาใบตองนำปูให้เฮาน่ะ จนส้อยเบิดปานคันส้มผักก็ยังว่า ส้อยอวบมุ่นเบิดแตก ยังถือแล่นแข่งกันอยู่ส่ำนั้น ถ้าคนที่มีตังค์แหน่บัดนี้เขาสิเฮ็ดจั่งซี้ นั่นคือพรมเฮาเนี่ย พรมแดงเฮาเนี่ยคือตัดครึ่งหนึ่ง ประมาณตัดครึ่งหนึ่ง แต่มันเป็นผ้านะ แบบพรมเฮานี่ ยาวคือจั่งนี่ล่ะ ยาวๆ จั่งซี้ล่ะ เอามาปูไว้ นั่งพนมมือ ก้มกราบ กราบเถิงเท้าเถิงตีนดีๆ เด้เดี๋ยวนี้ ก้มกราบ ฝุ่นน้ำตมบ่เกี่ยว ก้มกราบหน้าผากเถิงเท้าเถิงพื้นดินคัก พอเฮาย่างกายไปปุ๊บ ถือแก่ผ้านี่แล่นนำก้นอีก มาปูให้เฮาข้ามไป บางหมู่บ้านบ่มีหยังแท้ๆ ตักน้ำมาสาดใส่ถนนให้ถนนมันเย็น นี่คือศรีลังกา ถวายปัจจัยเท่านั้น เด็กน้อยนี่คือคุณครูพาออกมาเลย เปิดประตูโรงเรียนออกมาฮอดเข้าแถวท่า ท่ากราบท่าไหว้ แล้วบัดนี้สิ่งหนึ่งที่เขาเหนือกว่าเฮา อาตมาว่าเขาเหนือกว่าเฮา คู่มื้อนี่คือ เป็นแต่ศาสนาอยู่นำเขายาวกว่าเฮา เพราะหยัง เพราะเขาปลูกเขาฝังลูกหลานเขาเนี่ย บ่หาแต่พ่อแม่บอกได้เด็กน้อย คือว่าหั้น อาตมาไปทอดกฐินปีนี้ที่ศรีลังกาแม่ใหญ่ เพิ่นเฮ็ดศูนย์การเรียนรู้พุทธศาสนาวันอาทิตย์ การศึกษาพุทธศาสนา ให้ลูกให้หลานทุกวันอาทิตย์เขาสิเข้าไปวัด ไปปัดไปกวาด ไปปัดไปกวาด แล้วก็ไปสวด ไปฟังพระรับพรแล้วจั่งกลับ พออาตมาเดินทางเข้าไปปั๊บ มีโรงเรียนหนึ่ง มีวัดหนึ่งถืกวันอาทิตย์พอดี เด็กน้อยไปเต็มโรงเรียน เด็กน้อยนักเรียนใส่ชุดขาว ตั้งแต่อนุบาลขึ้นมา บ่ทันเห็นคุณครู บ่ทันเห็นเจ้าอาวาส มีแต่เด็กน้อยนักเรียนเต็มอยู่หั่น พอเฮาลงรถไปปั๊บ นั่นคือช่วงอาตมาไปสำรวจเส้นทางเดิน พอรถจอดปั๊บ เด็กน้อยที่พ่อแม่สอนให้ไหว้ให้กราบพระเนี่ย ครูอาจารย์สอนมาเนี่ย และสิ่งที่เขางามกว่าเฮาคือการกราบเขาต้องเข้าให้ฮอดให้ใกล้ บ่ซูนดอก แต่ว่าเอามือน่ะมากราบแล้วปั๊บ เอามือนี่มาปัดหลังเท้าเฮาเนี่ยใส่หัวเจ้าของ นี่คือลักษณะการกราบของเด็กน้อย หรือว่าคนศรีลังกา เด็กน้อยนักเรียนประธานเนี่ยมันจัดแถวปุ๊บเข้ามา มันเป็นเองมันเลยเด้ บ่มีไผจัดแถวให้มันน่ะ อาตมายืนอยู่แบบว่าขนลุก มันปลื้มในศรัทธาเด็กน้อย หรือว่าการแสดงออก ซึ่งลูกหลานบ้านเฮาก็มีอยู่ แต่ว่าส่วนน้อยนั่นนะยาย เด็กน้อยบัดนี้บ่แม่นผู้เดียวเด้ บ่เหลือจักคน เด็กน้อย 100 200 คนที่มานั่น เฮายืนอยู่ลูบหัวให้นั่น ได้พัดวีมา มาปัดให้ ปัดให้ พัดสมเด็จพระสังฆราชเพิ่นถวาย เพิ่นมอบให้มา ไปปัดสุขปัดโศกให้ลูกให้หลานนำทาง เพิ่นว่า อาตมาถือพัด ปัด ปัด ตีหัวให้ เคาะหัวให้ เด็กน้อยเรียงเข้ามากราบ เข้ามากราบ มันเป็นภาพที่เดินอยู่ประเทศไทยเฮาบ่พ้อ แต่ไปเดินอยู่ศรีลังกาเห็น นี่คือสิ่งที่เขามี เขาก็ยอมรับว่าเขางาม ดีเอ็นเอของพุทธศาสนาฝังลงในศรัทธาของลูกของหลานเนี่ย แล้วก็เจ้าหน้าที่ตำรวจอำนวยความสะดวกทุกเส้นทาง เขาให้เกียรติ รถเบิดทุกคันฮอดสี่แยก ไฟแดงไฟเขียวบ่เกี่ยว พระธุดงค์เดินไปฮอดปั๊บ ตำรวจปิดเลย ปิดให้เฮาไปซะก่อน ปิดให้พระธุดงค์ย่างผ่านไปซะก่อน ซึ่งบางครั้งเฮาพออยากแล่นเอาได้ เกรงใจรถอะนะ ย้านเขาจอด ย้านเขาจอดนั่นเนี่ย เขาว่า โอ้ย เฮียงแต่ฟ้าว พระก็มาย่างย่วยๆ ย้านเขาว่า เจ้าแบบย่างไว คือมันกดดันเฮานะ เห็นเขา รถเขาจอดเบิดทั้งสี่ทิศนั่นนะ เฮาย่างไปนะ แต่เห็นปฏิกิริยาของคนในรถ บางคนลงจากรถมากราบ บางคนก็ย่อมือกราบอยู่ในรถจั่งซี้นะ โบกมือให้ นี่คือสิ่งที่ไปเดินไปสำรวจมา ว่าพุทธศาสนาอยู่ในโลกใบนี้ นอกจากประเทศไทยเฮาแล้ว นานาชาติหลายประเทศก็ยังดีอยู่ ศรีลังกาก็ยังไค ยังอันนี้อยู่ มาเลเซีย มาเลเซียนี่ไปเดิน ตั้งแต่อีโปห์ออกมาสุไหงโกลก ออกมานราธิวาส กาลันตัน ที่อาจารย์พระครูเพิ่นเทศน์จบลงไปหั่น ที่เพิ่นเว้าว่า ในช่วงที่แบ่งอาณานิคมกัน แบ่งอาณาจักรกันน่ะ ที่ทางปัตตานีได้เอาเขตประเทศไทย ประเทศสยามเฮานั่น ยกให้ไปทางมาเลเซีย เพิ่นว่าหั่นน่ะ แม่นอีหลี อาตมาไปเดินมาแล้ว แล้วสิไปอีกอยู่ นัดกับพ่อใหญ่แม่ใหญ่ไว้ พี่น้องบ้านเฮาทั้งนั้นเลย อยู่รัฐนั่น เป็นคนสยาม เขาบ่ได้เอิ้นว่าเขาเป็นคนไทยเด้ เพราะประเทศนั้นถูกแบ่งออกไป เฉือนออกไปแต่สมัยเป็นชื่อสยามประเทศ คุมื้อนี้ในบัตรประชาชนเขานั่นก็คือ เป็นคนสัญชาติมาเลเซีย เชื้อชาติสยาม คันเอิ้นว่าเชื้อชาติไทย เชื้อชาติไทยก็บ่เอาเด้ ต้องสยาม เพราะว่าเป็นคนสยาม เว้าจาภาษาบ้านเฮา ประเพณีอิหยังของเฮาเบิด บางเฒ่า 70 กว่าปีนี่ ใกล้สิ 80 ปีแล้ว เว้าบ้านเฮาจ่อยๆ บ่เคยมาประเทศไทยจักเทื่อ บ่มีพาสปอร์ต บางคนมีพี่มีน้องอยู่เชียงใหม่ บางคนมีพี่น้องอยู่บุรีรัมย์ เพราะแต่กี้แต่ก่อนมันไปมาหาสู่ มันเป็นพี่น้องบ้านหนึ่งเมืองเดียวกัน พอมาแบ่งแล้วปั๊บ แบ่งใหม่ๆ นี่ก็ยังพอไปพอมา เอาไปมาปึ๊บ บัดท่านี่มัน ผู้มีพาสปอร์ตก็ไปบ่ได้ เป็นคนประเทศเพิ่น แต่เป็นพี่เป็นน้องเฮา เป็นคนสยามประเทศ เว้าภาษาบ้านเฮาเบิด ประเพณีวัฒนธรรมนิสัยคือกันเบิด อาจารย์เจ้าอาวาสเพิ่นบอกว่า ถ้าอาจารย์มาอีกบัดหน้า ผมสิพาหาเยี่ยมพี่น้องเฮาในรัฐนี่ เดือนหนึ่งนี่ก็ย่างบ่รอบดอกอาจารย์เพิ่นน่ะ หาเยี่ยมแต่พี่น้องเฮานี่ละเพิ่นว่า พี่น้องคนไทยสยามเฮานี่เพิ่นว่า สิพาไปหายามพี่ยามน้องเพิ่นว่า อาจารย์เจ้าอาวาสนี่ที่เพิ่นเว้านี่ เพิ่นก็บ่มีพาสปอร์ต 60 ปีแล้ว บ่เคยมาประเทศไทยคือกัน บ่เคยมา เนี่ย ในโรงเรียน ในวัด รัฐบาลเขาส่งเสริมในการศึกษาภาษาไทย เพราะเป็นบ้านพี่เมืองน้องใกล้กันเนี่ย ไผได้ภาษาไทย เวลาไผคือเรียนภาษาไทยแบบบ้านเฮา สอบได้คะแนน มีใบประกาศ คือเฮานี่ เวลาไปสอบเข้าราชการหยังก็ตามซ่าง สิมีคะแนนพิเศษ ได้รับพิจารณาพิเศษ เพราะถือว่าได้ภาษาไทย การทำงานร่วมกันกับนำชายแดน มันก็ง่ายขึ้น ซั่นเขาก็สนับสนุนในการศึกษาภาษาไทย ก็เลยบอกญาติโยมลูกหลานว่ารักษาภาษาเฮาไว้เด้อ อย่าถิ่มฮีตเก่าคองหลังเฮา ฮีตเก่าคองบุญเฮา ไปแต่ละประเทศ โอ้ ไปแต่ละบ้านเนี่ย ถ้าต้อนรับก็คือบ้านเฮานี่แม่ใหญ่ มีบ้านหนึ่งมื้อนั้นย่าง มันย่างไกล เท้าแตก บ่ฮอดตามเป้าว่าสิฮอด 6 โมง 2 ทุ่มจั่งฮอด 2 ทุ่มจั่งไปฮอด ไปฮอดแล้วลูกหลานชาวสยามเฮานี่ ชาวไทยเฮานี่ เต็มอยู่วัด วัดบ่มีพระซ้ำเด้ พากันเตรียมน้ำปานะ เตรียมน้ำอ้อย น้ำหยังถ่าแล้ว ย่างไปใกล้สิฮอด คำแรกสิได้ยิน เพราะมันมืดเนาะ เฮาหลอดไฟส่องทางไปหั่นน่ะ ย่างไปหั่นปั๊บ เห็นคนเต็มทาง คำแรกที่ได้ยิน นั่นๆๆ มาแล้ว มาแล้ว ว่าซั่นว่า มีแฮงยาวโดด เดินอยู่ต่างประเทศ เฮาได้ยินคำนี้น่ะนะ มาแล้ว มาแล้ว เข้าแถว เข้าแถว ว่าซั่นว่า ดอกไม้มา ดอกไม้มา ถือพวงมาลัย ถือดอกไม้ สาธุ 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 จากเฮาเดินไปแบบทั้งเจ็บเท้าแสบเท้า เหงื่อย้อย เหงื่อยังเมื่อยๆ มันปลื้มใจขึ้นมาว่าเฮาได้มาเยี่ยมลูกเยี่ยมหลานเฮา เยี่ยมพ่อเยี่ยมแม่เฮา นี่คือจั่งว่าอาตมาไปพอเจ็ดประเทศแปดประเทศ มันบ่ได้ย่างเอากำลังซื่อๆ เฮาไปเผยแผ่พระศาสนา ไปเชื่อมสัมพันธ์ นำหาญาติในทางธรรมเฮาเนี่ย และญาติในสายเลือดเฮาก็มี คือกาลันตันอยู่มาเลเซีย นี่ก็ไป แล้วก็ไปอินเดีย สิเบิดเวลาแล้ว มันไปพอสามประเทศอยู่นี่ ก็ไปพ้อพี่พ้อน้อง มื้อนี้ว่าสิมาฟังเทศน์นำเพิ่นเมื่อย มื้อนี้พี่น้องทางพุ้นเพิ่นมาเด้ เพิ่นมาเยี่ยม เพิ่นไปสิบสองปันนามา ดอนนอนถ้ำผาใหญ่ พี่น้องคนอินเดีย พระอินเดีย เพิ่นพากันมา พวกเคยมา พวกเพิ่นเคยมาทอดกฐินถ้ำผาใหญ่หั่นล่ะ อันนี้ก็คือเป็นพี่น้องชาวไทยคำหยาง ไทยคำตื้อ ไทยอาหม ไทยใหญ่ นี่คือเป็นเชื้อสายลายลองพี่น้องเฮา ได้มาร่วมฮวมกัน ก็เลยไปเดิน การเดินคือเชื่อมสัมพันธไมตรีเพื่อสันติภาพโลก แล้วล่าสุดที่อาตมาประทับใจประหลาดใจแฮงคืออินโดนีเซีย แม่ใหญ่ ประเทศที่เจ็ด ปีแล้วที่เดินแปดประเทศ อินโดนีเซียคือเป็นประเทศที่เจ็ด ที่อาตมาพาหมู่คณะเดินไป เพราะว่ามีบรมพุทโธ มีพุทธสถานที่ใหญ่ที่สุดของโลก อยู่ที่ประเทศอินโดนีเซีย ก็เลยว่าสิเดินไปหั่น ทางพระธรรมทูตสายอินโดเพิ่นก็เลยขอเส้นทาง ขอรัฐบาลให้ เขาก็รัฐบาลได้เปิดโอกาสให้เฮาไปเดิน และก็ส่งทหารมาเดินนำ มาคุ้มครอง อำนวยความสะดวกอุปัฏฐากระหว่างทาง แต่อินโดนีเซียเขาเป็นประเทศมุสลิม อิสลาม 250 ล้านคน อิสลามเกือบทั้งเบิด แต่ว่าพุทธเฮาก็หลายอยู่ดอก แต่มันอยู่ในคนหน่อยๆ อะนะ พอเฮาเดินเข้าไปปุ๊บ โอ้ พี่น้องเพิ่นต้อนรับให้ความอบอุ่น พี่น้องอิสลามมา มุสลิมมาต้อนรับ ส่งเสียงระหว่างเฮาทางเชียร์เฮาหั่นนะ ภันเต semangat ภันเต semangat หมายความว่า อาจารย์สู้ๆ อาจารย์สู้ๆ จั่งซี้นะยาย คันแปลภาษาบ้านเฮา ตอนแรกอาตมาบ่ฮู้หรอกว่าเขางัดหยัง ฟังแต่เขาเว้า เด็กน้อยนักเรียนมันเว้าพร้อมกันน่ะนะ ภันเต semangat ภันเต semangat นะ เฮาก็ เออ semangat semangat นำเขา ฟังเว้านำเขาไป ก็เลยถามว่ามันแปลว่าจั่งใดน่ะ เขาบอกว่าภันเตสู้ๆ หรือว่าอาจารย์สู้ๆ อะนะ เออ เขาสิเอา เขาก็บางคนพนมมือนบ คันเป็นอันนี้ แต่ว่าส่วนมากมุสลิมเขาก็สิแบบว่า เขาก็สิถ้าจับมือ ถ้าเอากำปั้นมาชนกัน นั่นหมายความว่าสู้ ยินดีนำ บัดนี้สิ่งที่เห็นผู้เฒ่า คือจั่งรุ่นหมู่เจ้านี่ เห็นพระนี่ ขนาดใส่ฮิญาบคลุมหัวอยู่นี่ เห็นนั่นออนซอนเบิ่งสายตา โอ้ย บางเฒ่าไห้ ได้ถ่ายรูปนำ ไห้ ดีใจหลาย มีดอกไม้มาให้ มีขนมมาให้ มีของฝากของหยังระหว่างทาง เขาบ่ได้ใส่บาตรเขาหยังดอก คือเป็นของฝากน้ำใจเพื่อนระหว่างทาง มิตรภาพไมตรีต้อนรับอาคันตุกะที่มาสู่บ้านเมืองเขาเจ้าจั่งซี้นะ ไป บัดนี้เฮาย่างไปเบิดมื้อ บางเทื่อสองมื้อก็บ่ฮอดเขตพุทธ เพราะมันบ่มีวัด แวะไสบัดนี้ แวะฉันน้ำปานะก็แวะมัสยิดนั่นล่ะ แวะพักยกก็แวะที่โรงเรียนอิสลามนั่นล่ะ แต่ละหม่องแต่ละบ่อนเขาเจ้าเตรียมต้อนรับอย่างหรูหรา จัดดอกไม้ จัดที่นั่ง ออกมากล่าวต้อนรับ ให้พร ขอให้คณะพระธุดงค์เดินถึงจุดหมายปลายทาง โดยสะดวกปลอดภัย ถึงเป้าหมาย ถึงธรรมะที่เพิ่นตั้งใจ ให้เพิ่นพ้อพระพุทธเจ้าของเพิ่นตามเพิ่นที่หวัง บางหม่องเขาก็สิขอบคุณพระอัลเลาะห์ที่ได้มอบผู้ปฏิบัติดี ปฏิบัติชอบมาเป็นมงคลผ่านหมู่บ้านเขาเจ้า เขาก็ขอบคุณพระเจ้าเขาน่ะ ขอบคุณพระอัลเลาะห์เพิ่นหั่นล่ะ ที่ได้มีโอกาสได้พบพ้อสมณะผู้ปฏิบัติ ผู้บำเพ็ญเพียร บำเพ็ญตบะธรรม ถือเป็นมงคลอย่างยิ่งคือกันนั่นเด้ นี่คือสิ่งที่ไปมาเล็กน้อย เอามาฝากพี่น้องเฮา มื้อนี้เฮามาถวายเป็นพระราชกุศล บ่ทันได้เว้าคักปานใดซ้ำ ตรงจุดนี้ก็ว่า เฮารักษาไว้บ่ให้มันเสื่อม เฮารักษาสถาบันไว้บ่ให้เสื่อม ส่วนว่าบารมีผู้สิมาเป็นผู้ปกครองเฮา เป็นเจ้าฟ้าเจ้าแผ่นดิน จะฮอดรัชกาลที่ 11 12 13 ไปฮอดไสเฮาก็บ่รู้ เพราะว่าผู้สิมาเป็นพระเจ้าแผ่นดินต้องบำเพ็ญมาหลายเด้ ต้องบำเพ็ญบารมีเพิ่นใหญ่เพิ่นสูง เข้าข่ายว่าถึงขั้นพระโพธิสัตว์ แม่นบ่ ปรารถนาเป็นพระพุทธเจ้า คนที่จะมาปกครองคนทั้งประเทศต้องบำเพ็ญบารมีมาเยอะ จั่งซั้น ลูกหลานเฮาบางเทื่อมองบ่เห็นคุณค่า มันสิคือจั่งอาจารย์พะยอมเด้ อาจารย์พะยอมลาวเทศน์บทหนึ่งน่าคิด ที่พ่อเมาเหล้ามา พ่อเฮาก็บ่คือบ้านคือเมืองเพิ่น ก็เลยเครียด ก็เลยคันแข้ว มื้อนั้นก็เลยพ่อขึ้นเฮือนบ่ได้ เมาเหล้ามา เลยไปเกี่ยขึ้นมา แบกขึ้นมา มาฮอดบ่อนนอนก็เลยถิ่มลงแฮงๆ ถิ่มพ่อน่ะ ถิ่มใส่เตียงอะ อึ๊ะ ว่าซั่นว่า เทิงฮากใส่ เทิงอาเจียนใส่ เทิง ลาวก็สิหนหวยลาว พอแต่ถิ่มลง พ่อเว้ามาคำหนึ่งว่า ไอ้ที่กูแบกมึงล่ะ มึงทั้งฉี่ใส่กู ทั้งทำอะไรกูก็ยังไม่เคยบ่น กูก็แบกมึงตลอด อุ้มมึงตลอด แค่กูเมาแค่นี้ มึงทิ้งกูยังกะทิ้งหมา อีหยังลาวว่าซี้นะ ลาวเลยว่าลาวสะเทือนใจ พ่อเลี้ยงเฮามา ให้เฮาดี ให้เฮาชีวิต ให้หลายสิ่งหลายอย่าง เป็นบุญคุณที่ท่วมหัวท่วมกระหม่อมเฮา เฮามองเห็นพ่อส่ำนี้ เห็นเพิ่นเมา มันเรื่องวาสนาของเพิ่น เฮาก็เอามาเป็นประเด็นในการอกตัญญู เพิ่นว่า ต่อไปสิบ่ถือจุดด้อยของพ่อ จุดอ่อนของพ่อ เฮาสิเอาจุดแข็งคือบุญคุณของพ่อมารักษาต่อไป เนี่ย พระเจ้าอยู่หัว พระเจ้าแผ่นดินคือกัน ทุกพระองค์มีพระปรีชาที่แตกต่าง มีจุดอ่อนจุดแข็งที่แตกต่าง อันเป็นเรื่องวาสนาของพระองค์ เฮาอย่าไปก้าวล่วง เพราะหยัง ศาสนาอยู่เฮาได้ปฏิบัติมา พระเจ้าแผ่นดินมีส่วนอย่างมหาศาล แต่ศรีลังกาเขายังเคารพกว่าเฮาพุ้นเด้ บาง เพราะหยัง เพราะศรีลังกาเขาล่มสลายไปแล้ว เขาก็มาขอกับพระเจ้าแผ่นดินเฮา เพราะเขาบ่มีพระสิบวช เขาก็มาขอกับพระเจ้าแผ่นดินเฮา พระเจ้าแผ่นดินเฮาก็ส่งพระอุบาลีไปบวชให้ เนี่ย ส่งไปให้ จั่งซั้นพุทธศาสนา ศาสนาพระมหากษัตริย์ อยู่นำกัน คันพระมหากษัตริย์เสื่อม ศาสนาก็เริ่มเสื่อมคือกัน นั่นหมายถึงคุณธรรมคนเฮาก็เริ่มเสื่อมถอยลงไป ถ้าศาสนาเสื่อม สังคมเฮามันก็เสื่อม เสื่อมจากคุณงามความดี เสื่อมจากความสุข เสื่อมจากความเป็นปกติ แล้วมันก็โลกเฮาก็จะวุ่นวาย เมื่อใดชาติเฮาขาดพระมหากษัตริย์ ขาดศาสนา ชาติเฮาทุกชาติอยู่ยาก โลกเฮาสิป่นปี้ ฮ้อนแฮงไฟลน จิตใจคนวกวนวายวุ่น ไฟมันไล่กันล้อม พระธรรมปลอมสิกล้าแก่ บาปหนุนบุญแผ่ เขาสิแหย่เขาใส่กรง ไฟมันไล่กันไหม้ สรรพสัตว์สิจมจุ่ม คนสิลุกขึ้นเข่นฆ่า ชิงแย่งแข่งกัน เนี่ย คนสิเหลือไว้เพียงสามฮ่มโพธิ์สี คู่มื้อนี้ เฮาอยู่คู่มื้อนี้ สัญญาณอันตรายมาหลายเด้ บ่ว่าอยู่ทางเมืองเหนือ สงครามก็จ่อจะเกิดขึ้น บ่ว่าอยู่ทางทะเล ก็มีการระหองระแหงกันกับเพื่อนบ้าน หรือยิงเรือประมง เพราะว่า หลายอย่างนอกจากภัยธรรมชาติ ภัยสงครามก็จ่ออยู่คือกัน สิ่งจะมาต่อต้านยับยั้งได้คืออำนาจของคุณธรรม ธรรมะไม่กลับมาโลกาจะพินาศ ซั่นถ้าหากว่าพ่อบ้านพ่อเมืองประมุขประธานของแต่ละประเทศ บ่มีศรัทธา พระเจ้าแผ่นดินบ่มี หรือมีอยู่แต่บ่ทรงด้วยทศพิธราชธรรม มื้อนั้นเฮาสิมานั่งปฏิบัติกันแนวนี้ก็ลำบาก เห็นบ่ เวลาเพิ่นประกาศเคอร์ฟิว กฎอัยการศึก ห้ามเด้ ห้ามมาร่วมกันแนวนี้ ห้ามมาร่วมกันเกินห้าคน เฮาสิมาฟังเทศน์เบิดคืนสอดแจ้ง เฮาสิมาม่วนๆ เว้าสู่กันฟังแนวนี้บ่ได้ ถ้าบ้านเมืองเฮาบ่สงบ ถ้าบ้านเมืองเฮาบ่มีประมุขประธาน บ่มีพระเจ้าอยู่หัว บ่มีผู้ปกครองโดยธรรม เฮาสิมาปฏิบัติธรรมกันบ่ได้ จั่งซั้นมื้อนี้เฮามาปฏิบัติเฉลิมพระเกียรติ ถวายเป็นพระราชกุศล จึงถือว่าเฮาเป็นผู้ใหญ่ เป็นผู้ที่ยังมองเห็นคุณค่าที่ผ่านมาและรักษาไว้ให้คงอยู่ต่อไป สามสถาบันศาสนามหากษัตริย์ เฮาจะบ่ให้เสื่อมในระหว่างที่เฮายังมีชีวิตอยู่ เฮาจะเทิดทูนบูชาต่อไป เหมือนของหลวงพ่อพระยอมเพิ่นเว้า ในบางยุคบางสมัย หลวงพ่อพระยอมเห็นพ่อขี้เมา บ่ถืกใจ แบกมาวางลงแฮงๆ กระแทกเพิ่น เพิ่นน่ะว่า ที่กูอุ้มมึง มึงขี้ใส่ ฮากใส่ เยี่ยวใส่ กูก็ยังบ่ถิ่มมึงแฮงปานนี้ เนี่ย สลดใจ พระเจ้าอยู่หัวเฮาทุกพระองค์ที่ผ่านมา มีพระปรีชาที่แตกต่างกันออกไป มีจุดอ่อนจุดแข็งแตกต่างกันไป ฝากไว้ก็เป็นเรื่องของพระบารมีของพระองค์เอง แต่เฮาสิเอาส่วนความกตัญญู เห็นคุณเห็นค่า เฮาอยู่ในแผ่นดินของเพิ่นด้วยความสุผาสุกร่มเย็น ปฏิบัติธรรมบำเพ็ญมาด้วยความเจริญในศีลในธรรมในชีวิตของเฮา เฮาจะเทิดทูนบูชากันต่อไป ในมื้อนี้อาตมาได้เดินทางมาร่วมบุญ ร่วมบรรยายธรรมใน 5 ธันวามหาราชเฉลิมพระเกียรตินำกัน ก็ขออนุโมทนากับท่านพระอาจารย์พระครูวรานุวัตรที่ยังได้รักษาบุญงานตรงจุดนี้ให้คงอยู่ในวัดในบ้านในอำเภอของเฮา ในประเทศของเฮา อนุโมทนากับพี่น้องญาติโยมที่ยังมาสนับสนุนโครงการนี้ รายการนี้ให้เจริญยิ่งขึ้นไป ขอบุญรักษาธรรมะคุ้มครอง ให้พี่น้องญาติโยมมีความสุขความเจริญ ให้พื้นแผ่นดินไทยเฮาอยู่ร่มเย็นเป็นสุขสืบทอดกันต่อไป มีเงินเป็นกอง มีทองเป็นหาบ บาปอย่าสูญ บุญแล่นสวน ม่วนอย่าเศร้า เฒ่าอย่าเป็น ใจดีคือพระเวส ใจงามคือจังมณี ใจผีใจเปรตอย่าแผ่วมาพาน คำว่าเฒ่าบ่เป็น บัดสิสอดออกมาเนี่ย เฒ่าบ่เป็นหยัง บ่เบิ่งบ่ได้นั่ง เงยหน้าก็บ่ขึ้นเนี่ย มันเฒ่าโดนนี่ ว่าสิว่าเนี่ย เฒ่าบ่เป็นคืออายุหลายก็ยังมาวัดได้นะ คือเฒ่าบ่เป็น นั่นล่ะ 70 ยังมาวัดได้อยู่ นั่นคือเฒ่าบ่เป็น จนว่าสิคางบ่ำบ่แฮงแล้วยังอิติปิโสภะคะวาอยู่นั่น เฒ่าบ่เป็น ขอให้กันเจริญในศีลธรรมยิ่งขึ้นไปทุกท่านทุกคนเด้อ เจริญพร สาธุ กราบองค์แสดงธรรมญาติโยม กราบ พุทโธ เม นาโถ พระพุทธเจ้าเป็นที่พึ่งของเรา กราบ ธัมโม เม นาโถ พระธรรมเป็นที่พึ่งของเรา กราบ สังโฆ เม นาโถ พระสงฆ์เป็นที่พึ่งของเรา อ้าว ถวายไทยธรรม สาธุ จบแล้วนะ คืออาจารย์พระครูวัดธรรมรักกิจ อาจารย์สมเพชร รักกิตตธัมโม วัดถ้ำผาใหญ่ แสดงธรรมจบลงไป หลายสิ่งหลายประการ ก็ถือว่าเมตตาธรรม ภารกิจงานก็หลาย ไปครับ ไปรับ รูปต่อไปก็หลวงตาคำไหลเด้อ ไม่ออกซืนเด้อ อ๋อ มาอยู่บ่ คำไหลมาอยู่บ่ ไหลมาอยู่ โอ้ ไหลไปไหลมา ไหลมาถึงศรีอุดมวงศ์จนได้ ครับ เสียงดีแล้ว หายป่วยแล้ว อันนี้มนต์ให้พร ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ พากันนั่งมื้อนี้เด้อ เมือก่อนเด้อ โดยกุศลใดที่เราทำ แล้วก็ขออำนวยพรให้กับอาจารย์พระครูสมเพชร เอกิตธัมโม อายุยืนพรรษายาว ได้เดินธุดงค์ให้กับญาติโยมทั่วกาลนานเทอญ สาธุ ขอบคุณครับ หลวงตาคำไหลขึ้นสู่ธรรมาสน์ ณ บัดนี้ มีคนโทรมามีแต่ผู้เฒ่านั่นแหละ ยายฉัน ชำนาญเพชร ฉันยังฟังอยู่ ป๊าด รุ่นผู้เฒ่า ยายระนาด กิริศรีก็ ฉันกินกาแฟ